నమస్కారం. జేఎన్ఆర్ న్యూస్ కి స్వాగతం. తాడిపత్రి పట్టణంలోని షాదీఖానా భోజనశాలకు అవసరమైన మరమ్మతు పనులు ఎమ్మెల్యే జేసీ అశ్మిత్ రెడ్డి, మాజీ ఎమ్మెల్యే జేసీ ప్రభాకర్ రెడ్డి ఆదేశాల మేరకు చేపట్టారు. వర్క్ బోర్డు ప్రతినిధులు పనుల వద్దే ఉండి మరమ్మతు పనులను పర్యవేక్షిస్తూ నాణ్యతతో పనులు పూర్తయ్యేలా చర్యలు తీసుకున్నారు. ఈ మరమ్మతులతో షాదీఖానా భోజనశాలకు ఉపయోగించే ప్రజలకు మెరుగైన సౌకర్యాలు అందుబాటులోకి రానున్నాయి. స్థానికులు ఈ చర్యను స్వాగతిస్తూ సంబంధిత అధికారులకు, ప్రజాప్రతినిధులకు కృతజ్ఞతలు తెలియజేశారు.